안녕하세요. 승준아빠입니다. 오늘은 산채의 제왕이라고 불리는 두룹효능 알아보려고 나왔습니다. 요즘 한창 많이 나오죠? 봄두룹은 금이고 가을 두룹은 은이라는 말이 있을 정도로 봄두룹은 귀하고 좋은데요. 두룹은 1년 중에 4, 5월경에 가장 맛있고 영양소가 골고루 함유되어 있습니다. 특히 인사무 주요 성분이자 면역력이 좋은 사포닌이 풍부해 환절기 건강관리에 효과적입니다. 두룹은 단백질 함량이 높고 섬유질이나 인, 당질, 칼슘, 비타민, 사포닌 성분 등이 풍부하게 함유되어 있어서 당뇨나 신장병, 위장병이 좋은 것으로 알려져 있습니다. 동의보감에는 허리와 다리를 쓰지 못하고 마비되는 것을 풀어주고 이질이나 옴, 버짐, 눈에 핏발이 서는 것을 치료하며 중풍을 없앤다고 기록되어 있습니다. 두룹 탭핑효능 알아보겠습니다. 두룹 나무의 효능 중 가장 뛰어나다고 할 수 있는 것이 당뇨병 치료인데요. 입구와 줄기, 뿌리껍질 모두 혈당 강화 작용을 하지만 그 중에서 뿌리와 껍질은 독성이 없고 혈당치를 낮추는 데 도움이 되며 인슐린 분비를 촉진시키는 물질이 함유되어 있어서 당뇨의 약효가 더욱 뛰어납니다. 물론 지금 올라오는 두룹에도 사폭이 성분이 함유되어 있어서 혈당 강화 및 혈중 지질 저하 효과가 있습니다. 두 번째로는 혈관계 질환 개선이 있는데요. 혈관 안에 몸에 좋지 않은 콜레스테롤이 많아지면 고혈압이나 고지혈증, 동맥경화, 뇌졸중 등과 같은 각종 혈관 질환을 일으키게 됩니다. 이때 두룹은 우리 몸은 콜레스테롤을 녹여서 배출시키는 역할을 하여 혈액순환이나 혈관계 질환을 예방하는 효과를 볼 수 있습니다. 고혈압에 두룹이 좋다는 말이죠. 두룹에는 칼슘 성분이 풍부하게 함유되어 있어서 뼈를 튼튼하게 만들어주며 골다공증을 예방해주는 효과가 있습니다. 또한 두룹 뿌리를 말려서 다려드시면 중풍의 증상인 마비와 관절념 등의 증상 완화에 도움이 된다고 합니다. 두룹에는 비타민C 성분과 사포닌, 베타카로틴 성분이 풍부하게 함유되어 있어요. 비타민C 성분과 사포닌 성분은 암을 유발하는 리트로사민이라는 물질을 억제하는 효과가 있으며 베타카로틴 성분은 몸속의 활성상소를 없애주는데 도움을 주어서 암세포의 생성을 억제하는 데 효능이 있습니다. 또한 위의 기능을 왕성하게 도와주기 때문에 위의 경련과 괴양을 막아주는데 타고난 효움이 있습니다. 두룹에는 기가 부족한 것을 보완하고 정신을 안전시켜주는 보호기 안심의 효능이 있습니다. 그래서 피로를 많이 느끼거나 기운이 허약하고 신경소약이 있을 때 두룹을 섭취하면 큰 도움이 됩니다. 또한 두룹은 혈액순환을 도와주고 진통작용이 있어서 목과 허리의 통증, 사지관절통이나 누마티스 관절념에도 좋다고 알려져 있으며 두룹은 정력과 신장기능을 좋게 하여 양기가 부족하거나 하체에 힘이 없을 때에도 효과가 좋으며 매운 맛이 있는 두룹은 평소 속이 냉하여 소화가 잘 되지 않거나 대변인이 무를 때도 특효예계를 합니다. 이외에도 철분이 풍부하게 함유되어 있어서 빈혈 예방이 좋으며 신경통 예방, 면역력 향상, 지방간, 피로회복, 다이어트, 스트레스 해소 등의 효과를 보실 수 있습니다. 사용모부 알아보겠습니다. 우리가 보통 두룹은 일반적으로 살짝 데쳐서 초고창에 찍어 먹는데요. 차로도 만들어 마실 수 있습니다. 두꺼운 껍질을 벗겨서 잘 손질한 두룹 4개를 송송 썰어서 대추 5개를 생수 4컵에 넣고 팔빨 끌기 시작하면 불을 줄여 응그란 불에서 10분 정도 끓여주면 약이 되는 건강한 두룹차 완성입니다. 이렇게 완성된 두룹차는 혈액순환에 도움을 주고 면역력을 강화시켜주며 스트레스에 노출이 많은 현대인이 꾸준히 마셔주면 아주 좋다고 합니다. 취소항도 알아보겠습니다. 두룹의 어린 수는 독성이 없지만 조금만 더 자라도 약간의 독성을 가지게 됩니다. 이러한 부작용 때문에 기본적으로 데친 후 헹구어 먹는 것이 좋습니다. 그리고 찬 성질을 가지고 있어서 체질상 몸이 냉한 분들과 평소 손발이 차갑거나 소화 기능이 떨어진 분들이 과다 섭취를 하시면 설사나 복통 증상이 발생할 수도 있다고 하니 적당량을 드시는 것이 좋습니다. 이상 두루효능 알아보았습니다. 요즘 많이 나오는 두루 맛있게 드시고요. 저희는 더 좋은 정보로 다음 시간에 뵙도록 하겠습니다. 감사합니다.